뭐야 이게? 아, 그 석탄 씨는 애 맞지? 아니요? 아, 이상의 꽃. 아, 이상의 풀. 아닌데요? 이상의 씨. 오케이. 어. 다음은 좀 어려운 걸로 내야지. 뭐야? 이게 뭐야? 어. 이게 뭐야? 어. 오레곤. 틀렸어요. 아니, 6세대. 뭐야 이게? 6세대. 6세대. 많이 가르쳤다. 6세대? 아이씨. 경고라스. 딩동댕. 이게 경고라스라고? 미쳤다. 아, 이건 쉽다. 이베타르. 딩동댕. 뭐야 이거? 제르니아스? 딩동댕. 뭐야 이게? 따라큐? 땡. 뭐야 이게? 다크라이. 땡. 이거 몰라? 이거 몰라, 이거? 이거 몰라? 이거 뭐야? 이거 어떻게 몰라? 아, 지가르데. 존나 잘 걸렸는데 너무하네. 아니 지가르데가 저렇게 생겼다고? 이거 뭐야 이게? 아, 이건 또 뭐야? 근데 개잘 그렸는데 아무리 봐도 특징을 너무 잘 살렸어. 왜 두두야? 이거 몰라? 뭐야 이게? 이거 몰라? 뭐지 이게? 노라키. 4세대. 이거 몰라? 아, 그 하늘 안 내지. 예. 네. 아, 그 초록색 걔 누구지? 초록색 걔 누구였지? 맞춘 것 같아. 초록색 기장. 디아까지 나왔어. 아, 초록색 뭐였지? 이거 까먹었다. 뭐였지? 그 다음. 무슨 사우루스였나? 아, 이거. 두 글자 더 말해봐. 그, 디아루가. 아, 디아루가? 디아루가인데 이거. 이거 좀 모르시네. 바로 다음 거 가지. 아니, 이게 디아루가라고? 헐기야. 아니죠. 끝까지 그려보. 이건 안 봐도 헐기야다. 끝까지 그려보. 야, 근데 이것만 보여줘도 진짜 헐기야 같다. 이거 진짜 다 봐도. 불기야. 진짜 잘 그려. 뭐 그릴까? 뭘 그릴까? 생각났다.
이건 또 뭐야? 네네. 그래서 8세대라고 치기. 네 글자. 8세대 네 글자. 프리무. 아니에요. 네 글자. 뭐지? 갈가부기. 땡. 이거 모른다고? 뭐지? 아니, 색이 좀 이상할 수도 있어. 색을 좀 넣었더니 이런 색, 이런 색은 누구나 다 아는데. 잠깐 이게 뭐야? 잠깐만. 아니, 까만색도 좀 있지. 이거 몰라? 마이핑이야? 아니 아니? 저 뭐야 이게? 몰라? 근데 이걸 모른다는 게 더 신기해. 아니 이거 왜 몰라? 괴물이야? 뭐야 이? 좀 이거 같은 경우는 좀 다시 좀 많이 그려줘. 이거 몰라? 아니, 이거 몰라? 어? 알 것 같은데. 잠깐만. 이거 어? 몰라? 얘 저렇게 그리는 거 알 것 같은데. 아 이게 뭐야? 마지막 거만 알려드릴게요. 마지막 글자. 스. 오케이. 와, 이거는 다 알려준 건데, 진짜. 아니 저 이런 게 있었어? 두 번째 글자 알려드림. 오. 영심 맞춥시다. 아니 생긴 게 너무 파악이 안 돼. 잠깐만. 그냥 막 초성 말이야. 초성. 아 케오퍼스? 정답. 아야 이거 오징어였어? 아니 씨. 아니 오징어인지도 몰랐다. 당연히 오징어죠. 오 뭐야? 라이츄. 인정. 알로다 이거 라이트. 저기 저 타고 있었어. 저 타고 있는 거. 음, 오케이. 뭐야 이게? 몰라요? 오늘 손오공 아니야 손오공? 잠시만요. 몰라? 손오공 아니에요? 이게 뭐야? 이거 개사기였는데? 네 글자. 랜드로스. 인정. 랜드로스 손팔짝 깨고 있어야지. 잘 그렸다. 푸킨. 땡. ፒ피 썬더. 색깔과 관련지어서 합니다. 땡.